사랑을 했다 우리가 만나 지우지 못할 추억이 됐다 볼만한 멜로드라마 괜찮은 결말 그거면 됐다 널 사랑했다. 안녕하세요 민토 여러분. 와 처음부터 마블링 대박. 이 영상의 주인공은 주리님입니다. 이 영상을 들고 온 이유는 2019년이 황금 돼지띠잖아요. 그래서 황금 색깔 비슷한 액기를 들고 왔어요. 갑자기 노란색 보니까 바나나 먹고 싶다. 또 이모티콘을 넣는 민트. 오늘은 어떤 언니가 만들어준 오프닝을 만들어주어서 써보았어요. 어때요? 언니 고마워. 먹고 싶어서 늘